সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। হিনো কিতা কররায়? অউ যারগি বুড়ার ঘরর বুড়া। লগে রাখছে আরোগু ছাগল চুরা। এই বেটা, টেকা নু আইজকু দেওয়ার তারিখ আছিল, কিন্তু টেকা দিল না আনিয়া। দিল না, তুমার খাতা তুমার বউ। ওই দেখ, ধান উনিতা যে নষ্ট অইয়া যার বেটা, আর ব্যবসা বাণিজ্য খুব খারাপ অয়, আমার দোকানো কুনুগু আয় না বেটা। হুনো, আইবো, আমি প্রচার করছি বা, অখন অইছে গিয়া ব্যবসা যেগুর কথা কইরা, তুরা ইন্টারেস্ট কমাও, তো যে মানুষ না আইতো। সুদ নি? সুদ কইও না, ইন্টারেস্ট। আচ্ছা, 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 বুঝছি। ইন্টারেস্ট তুরা কমাও, অন্য কাস্টমার আর কেউ হুনছে না তো। না, কেউ হুনছে না। ঠিক আছে, চল, চল, চল। হ্যাঁ, চলো। ইন্টারেস্ট তুরা কমাই দিও, বুঝছেন? ঠিক আছে, ঠিক আছে। ব্যবসা বাম্পার অইবো। তো সময় বইতাম আছলাম, ফ্রি ওয়াইফাই চালাইতাম আছলাম। ও সুদুরি আইছে গো। হায়রে সুদুরি, তোর দ্বারায় কুনুখানো বইতাম পারি না। তার দ্বারায় কুনু জাগাত আটা যায় না, না রাস্তাঘাটো, না দোকানো, না কুনু জাগাত বইলেও খটখটি লাগাই করে, আমি নাই তার। সালাম করতাম নি সুদুরিগুরে। আমি করিলিতাম নি না কিতা? করলেও চউখো চউখো পড়ি গেছে, বিলাই আস্তে করি একটা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অউ যারগি বুড়ার ঘরর বুড়া। লগে রাখছে আরোগু ছাগল চুরা। এ মিঠু। জি, কউক্কা। এই বেটা, টেকা নু আইজকু দেওয়ার তারিখ আছিল, কিন্তু টেকা দিল না আনিয়া। দিল না, তুমার খাতা তুমার বউ। ও, অখান। অখান দেও আমার, আমি দেখি। দেখ চাই, কুকুর কুকুর রইছে, দেখ, জলদি কুকুর দেখ। কুকুর রইছে। জলদি দেখ। খাতা তাইনর বগলো, আমারে কইরা না, আর দেখবার লাগি। দেখ, দেখ, দেখ। ইগুন উল্টা লেখলা কিতার লাগি? দেখ, দেখ। লেখা আছে না, পড়া আছে না, খাইলি তো। বাহ। দেখছে আইজকুর তারিখ নায় নি? ও, দেখলাম, দেখলাম, দেখলাম। ও, আজকে দুগুর আছিল তো। ইতা দুগু তো অখন আইলা না। এগুর নাম আছিল জীবন আর এগুর নাম নবাব। এই হুন, না আইলে আমরার অসুবিধা নাই। আইজকু যদি না আয়, 1000 টেকা বাড়বো। ও। কথাটা তোর মনো আছে? মনো আছে। আইজকুর দিন বাড়লে 1000 টেকা বাড়বো। মনো আছে, মনো আছে। আপনা। আপনা। অইছে, না আইলে তো ভালা। টিপসই আর দস্তখত আছে নি? আছে, আছে, দেখিলে, দুইটা আছে। করে দে। দুইটা আছে। তাইলে তো এলাকায়। অইছে। আমরার তল্লাতে এসে উঠতে পারেন নি। না। তুই কিন্তু ফিটিংটা সুন্দর করে দিস। আমি তো আছি না রে। আমারে দিস। আমি তো আছি না রে। আমি আছি তো। আমারে বেশি মাতাইস। অইছে মাততা। তুমি নির্দিষ্ট করে দাও, তখন আমি কিতা করি। আচ্ছা। ও দেখিয়া সুদুরি অগুর বাগনা। ইতা মামু বাগনায় মনো কয় গ্রামটা খাই দিবা। উফ, হাগু মনো কয় লানিত পড়ি গেছে। ও বাগনা দিলা মামু ওলা। আরো বড় সুদুরি, ইগু আরো বড় সুদুরি অইবো। ও ভাইসাব, মামুরে দেখলাই না? তোর মামু কে বা? ও তো বদরুল। বদরুল কে? বদরুল দাড়িওয়ালা না। ও যেন সুদুরি যেন, সুদুরি। ও যেন অত লম্বা দাড়ি রাখছিল, অখন দাড়ি কামাইয়া, বুঝছো? দাড়ি কামাইয়া অখন টিয়া কালার বানাইছে, অগু নি? তোমার তো দরকার নাই, দেখছো নি তোমার? ও তো সুদখুর কও না কেনে, মামু কইতে শরম করে না নি তোমার তানো? বেটা টেকা দিয়া মানষরে সহযোগিতা করে। সহযোগিতা? 1000 দিয়া 500 টেকা সপ্তাত ফালানি, অগুর নাম সহযোগিতা নি? বেটা দিও তো পাইতো না। আমি তো বারে বাবা দিয়া, আমি অগুনতা ঋণ মারতাম পারি আর না, আমি তোমার তো আটি। দরকার নাই, কই দেখছো নি? ইতা দেখছি উকছি না, আমি জানি না। বুঝলাম, ভালা কথা কইলাম। মোর মামুরে কর সুদুরি, আর সুদুরি টেকা খাইয়া বইতে আছে, অগুন দিতে পারের না, অতদিন তনে। আর অখন সুদুরি ডাকের বেটারে। আইজ আর কুনুগু আইলো না দেখি। আইবো, আইবো, আইবো। তুইও চলো অইলো। না, আমি 5G। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাগনা নি বা? ইয়ো, আমি দরকারে আইছি বা। ও মামু, টেকা। আমি টেকার দরকার রে বাবা। ও, মালিক টেকা। দেও রে বা, না করিও। মামু, রোয়া টেকা বাদে অন্য কুনতা করো, আমার এই টেকা নাই। মাইরে লিয়ে ডাক্তারো যাইতাম বা, বেমার পড়ি গেছে। আল্লাহ, টেকা নাই। অন্য কুনতা করো, আবার ব্যবসা বাণিজ্য খুব খারাপ যা। আর ব্যবসা ইতারে যন্ত্র মিঠু, ব্যবসা খারাপ জান না? ওই, ওই, খুব হয়, ওই, খুব হয়, খুব হয়। তোমার ব্যবসা যন্ত্র 5000 টেকা দেও, 1000 রাখিলে, আবার 4000 দেও, আমার দিমু নি 1000 বাদে। এখন আমি তো বাগনারে নাই কইছি টেকা, বাগনা তো লাইনো আইছে। এক কাম করি, মিঠুরে কই তার এত্তেই লইতে। এই মিঠু, তোর এত্তেই দিলা রে। আমার বাগনা বেটা, আমার বোন। আচ্ছা, দিরাম বো। তোর এত্তেই দিলা। দিরাম বো। দিলা। কারণ নাম কও চাই কিতা? নাম কও না বা? জুবেল লেখো। জুবেল। আইডি কার্ড আছে নি? আছে। দেও চাই ID card, ID card ইয়ে করো। না, নাম্বার ওগু কইলা, আর কি লাগতো না। ও, লিখিলাও। কও। 76। 76। 89। 89। 57। 57। কোন জায়গা থাকো? বাড়িত থাকি। তোমার বাড়ি কোন জায়গা? বাড়ি ছিল, মামুরে জিজ্ঞাসা করো বাড়ি কোন। ও, আমার বাগনা বেটা, ও, আমার রস্তমপুর নি? আচ্ছা, ঠিক আছে। রস্তমপুর, আমার বাগনা। আচ্ছা, আচ্ছা, আচ্ছা। দিলাম। বাহ, সেখানে খাইগি দোকান নেই, ওগি। আইসো। ওই যে চাচার বাগনা। তাও কেন বাইক? সাইন তো লইছি না। মানে 10 টাকা একটা চাই। কিতা বা টেকা মারজন তো সাইন তো লাগবে। যা। ও কিতা? আমি তুমি চিন্তা দিবে। আমি আত্মা কিতা? অন্য সাইন দেও। তো সাইন এটা দেও। বিপদে পড়ি গেছি, কিতা করবো? তুমি ব্যবসা থাকি নি যায়, ব্যবসার নিয়ম হলো। আমার দেখো, পড়া, লেখিয়া দেখো, পড়িয়া দেখো না কেন, লেখা কিতা? লাগতো না, টেকা তো দেওয়া লাগবে। তো হইছে। যাও। টেকা দিতে না। টেকা দিমু, বাবা, অত উড়াধুড়া করো না। ও না। এই কি বা, সালাম আলাইকুম, টেকা তো পাইলাম। যাও। ও, আমি যে হুনতে, সময় কিন্তু এক সপ্তাহ, মনে রাখা যান, টাকা জানো। একটা 4000 নিয়া কত সাক্ষী সাক্ষী দেওয়া লাগে, সাইনও দেওয়া লাগে। তোর আকল আছে বেটা। আসলে তুই একটা কামড় বুয়া। ও এখান এখান কথা কই। ভাগনা রে বা, ভাগনা, নিজর ভাগনা তুই, আনতা পাওয়ার দরকার আছে কিতা? টেকাটা তোমার না আমার? টেকা পয়দা করইন কিলা জানো নি? না, না। টেকা রে বাবা। তো শিখাইলা না তার লাগি। আমি মরছি, হাফর গাতো পা দিলাইছি। টেকাত বাপরেও কার দেওয়া নাই। আমি হাফর গাতো পা দিলাইছি, আল্লাহ তো বাপ না করো। আচ্ছা, আচ্ছা, আমি আসি। ও জীবন আইলো না, তার বাড়ি যাই চলো। চল, চল বেটা, উঠ। উঠো। আয়। কিতা করো, বুঝলাম। আয়, উঠ, আয়। টেকা যে দিল না বেটা। তো বা কইরাম, ওগুর বাড়ি যাইমু, গিয়া টেকা গুন লওয়া লাগবো। 2 সপ্তাহ থাকি আটার বা। খালি বাটপারি করে। যদি টেকা পাওয়া যায় না, ও। তার ঘরো গরু আছে নি? আছে। গরু, দুইটা আছে। গরু আনবে একটা। গরু না পাইলে ছাগল। আচ্ছা। যে কোনো উপায়ে টেকাটা আদায়। উদ্ধার করতে হইব। চলো। মেন্তর টেকা। আচ্ছা, চলো। আও। চল, আয়। ওই দেখো জীবন, ওই দেখো, ওই দেখো, ওই দেখো, ও পড়ি, ও পড়ি গেছে, ওই দেখো, ওই দেখো। এই, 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 ধর, ধর, ধর। এই ভাই, এই। এই বেটা। এই ভাই, সালাম আলাইকুম। ধর, ধর। সালাম আলাইকুম, ভাই। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। হিনো কিতা কররায়? বাবা নু, উঠিয়া। এই মিয়া, কাম যা, চলে। পয়দাগির বুয়া, উঠিয়া। চলে। পেশাব করাত লামি গেছিলাম, বাবা। আচ্ছা, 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 আচ্ছা। চলে আসো। এখানে দাঁড়াও। আব্বা। জি। এখন তোর কিতা করলা? টেকা তো রে বা, ও তো দিতাম, দিতাম কইয়া পারি আর না। অভাবে খুব বেশি মানে জগরের। এই, এই, বাচ্চা, তোর অভাব কিতা? এই, তুই কিতা করলে? আমি মাতি আর। এই, তোর অভাব কিতা, বাচ্চা? অভাব ওর দা দিতাম পারি। অভাব কিতা? দিলেই। তোর ঘরো গরু দুইটা রাখছি, ওগুন দিলে আমারে। ইয়া আল্লাহ, এগুন আর চাচা, ওইগুন আনি গরু বাকি ফালি আছে ভাই। অইব। ও যে এটা অইব, আর মাতিস না। 2 সপ্তাহ থাকি মানে কইয়া আসত বুলে, টেকা দিবে, দিবে কইয়া। এ, আমরা তো চাকরি কোনা কিতা, আমরা টেকা পাইতাম। না রে বা, চাকর তোর গরু গুন, না, তো সুজা মা তোর গরু গুন দিলাইতে। এই বেটা, টেকা গুন কিতা? বাবা। দিলেই। খাটলার বাতানি, খাটলার বাতানি টেকা এগুন। আচ্ছা। দিলেই। নিতে সময় কি যা পাতো পাও দিলে টেকা নিলে, এবলা আবার টেকা ইতে কুতার। আচ্ছা, এক কাম করো, অত মিনিট করে করো। তারা তোরা সময় দিলে আমরা তারা। কদিনের সময়? ওই, সেটারে, ওই রে কদিনের বাবা। ভিতরে পারবে? আমারে আরো এক সপ্তাহ সময় দেও। এক সপ্তাহ তো? এক সপ্তাহ বাড়ে কত? হ্যাঁ। অঙ্ক করে দে, অঙ্ক কর। অঙ্ক 500 কর। হইলে তো অঙ্ক কর। কত হয়? তোমার 3000 টাকা আইবে। 3000 টাকা আইবে। ও। সময় নে, টেকা 3000 দিতে হইব। 3000 আরো এক্সট্রা বাড়ছে। বাঁচাও, মনা, পুত বাঁচাও। আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে, আমি 3000 সময় তারে দে হইল, টেকা দিব 3000। 3000। আচ্ছা, ঠিক আছে, আমি এই সপ্তাহ। আর আগুন তো রইছে। রইছে। এখন তুমি যাইতে সাবেক রইছে। এখন তুমি যাইতে পারো। মনে থাকে জানো। আচ্ছা, আচ্ছা, যাও, বাবা, যাও। আচ্ছা, যাই, আসসালামু আলাইকুম। সালাম দিতে আমারে। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। যাও, আটো। এই। আয়ো, 3000 তো বাড়ছে। হ্যালো। টেকা তো কইরাই দিতাম 5000, 5000 পাইতাম কেনে আমি টেকা কও, বর্তমান যে সময়, কাম কাজ কুন্তা নাই। আচ্ছা, আমি দেখি, বার অইছি, আমি দেখি আমার লগর গেছে পাইনি টেকা দেখি। আচ্ছা, পাইলে আমি লগে লগে ফোন দিয়া, বুঝিয়া তো হসপিটাল তুমি, তাই বুঝিয়া দিয়ার আমি দিয়ার, বিকাশ নাম্বার তো আছে, পাইলে তো দিলাই। আচ্ছা, ভালা থাকো। ওবা, বন্ধু, আমারে তো তুমি কইরায়, আমি বেটা কই পাইতাম, কও চাইন। দেখো রে বা বন্ধু, বড় উপকার অইবো। এখন তো তুমার অবস্থা তো দেখিয়ার রে বা, এখন 5000 টেকা, বুঝছো নি? এখন কুরতে নিদান চলে। এক কাম করো, একটা রাস্তা বাতাই দিতাম পারমু। কোনটা? তুমি যাইবায় নি বুঝিয়ার না, যাইবায় নি আমার তুমি। টেকার দরকার, যে রাস্তায় আমি যাওয়াও লাগবো। হসপিটাল রুগী আটকাইল, আমার বইন আটকাইল। সপ্তাত 1500 টেকা বাড়বো। সুদর রাস্তাত যাইতে অইবো। বুঝছো নি? আমরা গ্রামর যে বদরুল, ও হে দে, ও বদরুল চায়। কিতা করবা, বিপদো পড়লে তো মানষে কয়, বিপদো পড়ি গেছি, এখন সুদর না এটা যাওয়া লাগবো, পয়সার দরকার, পয়সাটা তো আনাও লাগবো, ওই যাও সুদ, কিতা করবা, চলো। তে চলো, এক কাজ করো, এখন তুমি যাওয়া লাগবো আমার লগে তুমি। তে তার গেছে যাই, আও বড় বার্গেটিং করে রে ভাই, বহুত বড় ফেত্তরি, বুঝছো নি? ও বুঝিলাও, তার বাগনারে ছাড় দিছে না, বুঝছো নি? তার বাগনারে ছাড় দিছে না, বইন হসপিটাল। তে উঠি যাও। চলো রে ভাই, চলো। টেকার চিন্তা করিও না, টেকা অইবো, ওখানে গিয়া একটু কষ্ট অইবো। কষ্ট অই যাক, উপস্থিত সময় টেকার দরকার, টেকাটা আমি আনিলাই। চলো, চলো। চলো। কোন দিকে আমরা বদরুল বেটার বাগনা দেখিয়ার। ও। মামু। এই বেটা তো দেখিয়ার আমার কিতা কিতা করে। ও, তোমার মামুর গেছে যাইতাম আসলাম রে বা। মামুর গেছে যাইতাম রে বা আমরা। মামুর গেছে কি করে চুপ করি মাতবে রে বা তুমি? চুপ করি মাততাম না। দরকার রে বা, আমার দরকার রে বা, দরকার। মিলাই বিষয় কিতা? তুই টেকা আনতাম রে তোমার মামুর গেছে। আরে বাবা, আমি যাই না, আমার ছাড় দিছে না, আমি বাগনা তান বইন বেমার আছে আমার মা। 5000 টেকা না 4000 দিছে বেটা, এক সপ্তাহ বাদে আরেক 1000 দিতাম কইছে। আচ্ছা, যেখান অইবার অইবো নে বাদে। তুমি লগে গেলে অন্তত আমরা ইনো বহুত সাক্ষী উক্ষী লাগে, ওরে ও, তুমি সাক্ষী হিসেবে, তুমি সাক্ষী হিসেবে দেখি দিলাম। আমি তো কিরা করিলছি, আমি কিতা আনকা মাতিনি, বালা তো মাতিনি। বেটা দিন কইছে টেকা ইলতে একবার বান্ধিব। আমি তো আর, চলো, তুমি দেখি। একটু লাভ অইবো আর কি একটু। চলো, কিতা চলো। সব বিপদে পড়ি। এই বেটা, হিসাব কিতাব ইতা ঠিক আছে নি? ও বা, তুই হিসাব তো ঠিকই আছে। এখন আইজ মুয়াজ্জিন কিতা কুনুখানো দাওয়াতো গেলা কিতা কিতা? আজান দেইন না দেখি। আল্লাহ জানে। দেখো কিবা হুতি রইছইন বেটা। কিতা কইতাম? নামাজ পড়তে নামাজ পড়িয়া গেলাম, নয়, নামাজ না পড়িয়া গেলাম কি? আচ্ছা, আজান দিলা, নামাজ হিসাব কিতাব ঠিক আছে তো? হয়, ঠিক আছে, উঠি যাবো, নামাজ পড়িলা। বাবা, ও নদী কি বলতে বেটা? মসজিদর ধারে। মসজিদর ধারে তো নামাজ পড়তাই নাকি? কোন অক্ত নামাজ পড়তে? যে সাথে আমরা যাই গিরা মসজিদর উপরে, আমরা দরকার, আমরা যাই গি বেটার গেছে। চলো। এখানে আল্লাহরে আমার কপালর দাগ মিটি গেলে পাথর দিয়া আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, ভালা আছো নি? জি, ভালা আছো নি চাচা? ও চাচা, ভালা। ও মামু, ওই মামু, মামু ভালা আছো? ও, আমি বলছি, কই নামাজটা পড়িয়া যাই নি? ও, মার গিয়ে অক্ত হই যায়, নামাজ পড়তে নামাজ। নামাজ পড়তাই নি বা? আল্লাহ, অখন তোমার নামাজ পড়ার সময় রে বা, কিতা করতায়? কলবাজি খাইলাও দুনিয়ায়। কপালর দাগ মিটি গেলে পাথর দিয়া কষাইলাই। ও বা, বন্ধু। বন্ধু। মেইন মাতো আই। ও বা, চাচা। কিতা বা? নামাজ তো পড়তাই ঠিক আছে রে বা। ও আমার একজন বন্ধু মানুষ লইয়া আইছি। তানোর টেকা 5000 টেকার দরকার। বুঝছইন নি? এখন আপনে কিলা কিতা একটুক আমরারে কইবা নি? এই মিঠু, আমার নিয়মটা জানাই দে। নিয়ম নি? ও বা, তারার নিয়মও আছে রে বো। খাতা বুঝছো নি? খুলো। তা ব্যাংক, বড় ব্যাংক। আমি কই। পড়িয়া হুনাই দে। সুধুরি চাচা, সরি, আচ্ছা, সরি। অইছে গিয়া। কই দে, সুধুরি কই দে। আচ্ছা রে বা, উবা, নিয়ম জানো আগে। 1500 টেকা একদিনে দিতে বাধ্য থাকিবে। বাধ্য থাকিবেন। হয়, আমি কইরাম, 50,000-এ 25,000 ইন্টারেস্ট মাসো থাকিবেন। বাধ্য থাকিবে, কইবার দে আগে। আচ্ছা। আইডি কার্ড লাগবে, সাইন দিতে হবে, প্রয়োজনে সাক্ষী লাগবে। অখন কও চাই, কত হাজার টেকা নিতায়? ও বা, অখন হিসাব বুঝছো তো, তারার হিসাব পক্কা কত নিতা? হিসাব তো আমি যেখান বুঝার, আমি অখন চিন্তা করিয়ার অখন। হিসাব আমি করিয়ার, আমার বইন হসপিটাল, হেইন থাকউক্কা, মরি যাউক্কা। হ্যাঁ? মসজিদর ধারে বিয়া যায় বেটায়, মসজিদর ধারে বিয়া যায়, অউ যে লিস্ট কইলা, কতটুকু সঠিক আর বেঠিক অখন তা কও চাই তুমি? বেটায় আমার মসজিদো হামাইতা। ইটা কিচ্ছু করার নাই। হাজারো কিতা কত, ও কত। তানোর বাগনা রে। ইটা কিচ্ছু করার নাই, আমি তার আপন বাগনা নেওয়া লাগছে। সুদর টেকা লাগতো না। ও বেটা, আপন বাগনা, তানোর কাছ থেকে হুনো না, কিতা কই। না, আমরা সুদর টেকা দেওয়া লাগতো না। আমরা মামু টেকা দেওয়া কোনটা বুঝি না। তোমার মামু মসজিদর ধারে বনো। মসজিদর ধারে বইয়া তাইন কিতা তাইন বুঝরা না, তো আমরা বহুত বুঝাইছি, পারছি না। মরতা নাই, তাইন খবর হইতা। টেকা 2 টেকা হই গেছে করি, এখন তো তার মরণ কিবা? তার বেটার টেকা আছে। মরতা না নি? কিওর মরতো? হসপিটালো গিয়া আইসিইউত গিয়া ওবা কিতা লাগাইয়া বাঁচি যায়। ও 2 দিন পরে পরে আইসিইউত যায়, আবার বাঁচি আইয়া। সম্মানর সহিত একটা কথা কই রে বা। ও তোমার বাগনা, আমারে দুঃখ কইলা আইতে সময় যে তোমার আপন বইন হসপিটাল ভর্তি, তানরে তুমি টেকা দিরায় না, তোমার পকেটো আছে কিন্তু হগুর গেছ থাকি আনাইয়া দিরায়, কিবান যদি দেয় না। মসজিদর ধারিত বইয়া এইরকম ভাবে যে তুমি একটা আচার আচরণ সমাজো চালাইছো, সুদর কারবার, মানুষে উপকারর কথা কইয়া যে হাতে আনিরায় সবটা, ইটা আসলে ঠিক নায় রে, আল্লায় ধরি দিবা রে বা। সব একদিন মরতে অইবো, আইজকে বন্ধু মানুষ আইছইন, তানরে অসুবিধাত পড়িয়া তো আইছইন। আমার টেকা লাগতো নায় বন্ধু আর। না, একটা কথা কইলাম আর কি, বুঝছি রে বা, সব তো আপদ বিপদ আছে না নি, তানর তো আইজকে আপদ বিপদ আইবো বা, তো ই টেকা তো সারাজীবন থাকতো নায় বা। ও বা চাচা, ইতা আল্লার বায় দিছে রে বা, ইতা জিনিস বাদ দিলাও, বুঝছো নি, ইতা খারাপ জিনিস রে বা। চাচা, কিতা অইছে বা? চাচা, ও চাচা। মিঠু। চাচা বালা, কিতা অইছে বা? ও বা, হুন। ও চাচা। যাও করছি জীবনে, ঠিক আছে। ইতা ভুল করছি। ঠিক আছে। এখন থাকি ইতা খাতা উতা বাদ দিলাও। আর আমরা ইতা ছাড়ি দিমু। ইতা হারাম খাওয়া ঠিক নায়। ইখান তো চাচা, আমি এখন থাকি নায়, আমি আগে থাকিও কইছি যে ইতা জিনিস বাদ দিলাও, ইতা জিনিস বালা নায়। এখন দেখউক্কা, নিজর গাঁও গেরামো, বাগনা, ভাতিজা, ভাই, বড় ভাই, ছোট ভাই, সব মাইনষে আইয়া কিতা কর যে চাচা, মামা, চাচা, ভাই, মামা, এখনো সময় আছে, বালা অই যাও। ওরে বাবা, আর ইতা এখন বাদ দিলাউক্কা, বাদ দিয়া আমরা দুইজন এখন আইজ থাকি খাতা উতা ইতা বাদ দিলা। অয়। ফর্জি যা করছি, ভুল করছি। জানায় অজানায় কিবান। জানায় অজানায়। জানায় কিবান ভুল। এখন আল্লার বাস্তে সবে আমারে মাফ করি দেউক্কা। আর ইনো সারা আমার ভাই ভাতিজা মাইনষর অভিশাপ আছে। আর এখন তে আমরা খালি আল্লাহ আল্লাহ করিমু আর মসজিদ তামু আর ইতা আমরা বাদ দিলাইলাম। আর আপনারাও আল্লার বাস্তে আমারে মাফ করি দিন। ঠিক আছে, ঠিক আছে, আল্লাহর হাওলা। ঠিক আছে। বাবা, আল্লাহর হাওলা। চলো, আর খাতাটা দিতে পারলাম, ইতা আর শেষ। খাতা আমার দরকার আছে, আমার।